ตอนบ่ายมื้อนี้ผู้ข้าปาทองคำพาชมมาไฮ่มาสวน มาสวนมันบ้านโคกสะอาดพี่น้อง มื้อนี้มาไฮ่มาสวน มาสวนมันได้มื้อนี้ แล้วก็สิมาเว้าเรื่องสรรพคุณของสมุนไพรแก้นิ่วพี่น้อง ไผมีนิ่วอันในขมุมหำ หรือว่าไผมีอาการเจ็บหำพี่น้อง เยี่ยวกั้น นี่แหละคือต้นสมุนไพร แล้วนี่สมุนไพรรักษานิ่วอย่างดีเลยล่ะพี่น้อง นี่ ผู้ข้าปาทองคำพาชม พาเบิ่งพามาชม แล้วก็มาเว้าเรื่องสรรพคุณของหากไม้สมุนไพรบ้านนอกบ้านนาเขาได้นี่ นี่ เครือมันก็แบบนี้แหละนี่ ใบก็แบบนี้แหละนี่ ไผมีอาการเจ็บหำเยี่ยวกั้นอย่าลืมเด้อ นี่ อย่าลืมเอาพ่นนี่แหละนี่ ไปต้มกินพี่น้องนี่ ไปต้มกินได้ รสชาติขม รสชาติขมได้ นี่ ให้สังเกตเบิ่งใบมันเด้อ นี่ ใบแบบนี้ล่ะ นี่ ใบก็แบบนี้ล่ะ หน้าแล้งนี่หายากได้พี่น้องเอ้ย หน้าฝนนี่หาง่ายอยู่ อันสมุนไพรอันนี้ ให้สังเกตเบิ่งใบมัน ไผมีอาการเยี่ยวกั้นเจ็บหำ บัดสิสุดแฮงแซ่บพี่น้องนี่ อย่าลืมว่าสมุนไพรตัวนี้ กินแล้วออกแน่นอน ถ้ามันบ่ใหญ่เกินเหตุเด้ ถ้าประมาณส่ำนี้ออกแน่นอนนี่ ส่ำไม้อันนี้ออกพี่น้องนี่ ส่ำนี้ออกได้แล้ว กระเพาะเยี่ยวเฮานี่ออกส่ำนี้ หรือว่าส่ำนี้ก็ออกได้นี่ ส่ำนี้ก็ปุดขึ้นได้นี่ ออก ถ้ามีอาการรู้สึกว่าเป็นนิ่วในกระเพาะเยี่ยวออกได้ ส่ำนี้ก็ออกได้ นี่ มื้อนี้ผู้ข้ามาไฮ่มาสวนแล้วมาเว้าเรื่องสมุนไพรแก้นิ่วพี่น้องนี่ ไผเป็นนิ่วอย่าลืมเด้ อย่าลืมเอาสมุนไพรตัวนี้แหละนี่ ไปต้มกิน ประมาณอาทิตย์หนึ่งพี่น้องออกได้ นี่ผู้ข้ากินมาแล้วออกมาแล้วพี่น้องนี่ สมุนไพรตัวนี้ออกเลยได้นี่ ถ้าบ่ใหญ่นะครับ มันใหญ่ส่ำที่ก้อยนิ้วมือนี่สิบ่ออก มันใหญ่โพดพี่น้อง ถ้ามันน้อยส่ำผู้ข้าเอามานี่ออกแน่นอนนะ เพราะว่ากินมาแล้วออกมาเลยได้ จึงได้ว่าบอกกล่าวเพื่อนๆผู้ติดตาม ผู้ใดเข้าเบิ่งช่องปาทองคำพาชมกันนี่เบอร์นี่ นี่แหละคือสมุนไพรบ้านนอกบ้านนาเฮาละนี่ ไปต้มกิน แต่ว่าบอกไว้ก่อนได้ขมพี่น้อง ขมได้ นี่ ขม สมุนไพรอันนี้ขม แต่ว่ากินแล้วออกได้ ไผมีอาการเจ็บหำเยี่ยวกั้น อย่าลืมเอาหากไม้นี่ละนี่ไปต้มกิน นี่ ผู้ใดเป็นกะ ผู้ข้าปาทองคำพาชมก็เลยเอาสรรพคุณของสมุนไพรบ้านๆเฮา มาเว้ามาบอกกล่าวให้เพื่อนๆผู้ติดตามได้รู้จักว่าสมุนไพรนี่ เป็นสมุนไพรรักษานิ่วพี่น้อง หรือว่าเอาเฮ็ดให้นิ่วออกว่าไงนี่ ไผเข้าเบิ่งเข้าชมช่องปาทองคำพาชมกะ นี่เด้อพี่น้องเด้อ นี่สมุนไพร เบิ่งใบมันเด้อนี่ ให้สังเกตดูใบมันนี่นะ นี่ สังเกตเบิ่งใบมันเด้อ แบบนี้ละใบมันนี่ ตามบ้านนอกบ้านนาเฮาก็สิมีดอก ไปป่าไปเขาไปภูไปสวนมัน หรือว่ากลางคูกพี่น้องนี่ ก็สิเห็นแบบนี้ละใบมัน สังเกตใบมันเด้อนี่ เงาแบบนี้ละนี่ แต่กินแล้วมันสิขมได้ บอกไว้ก่อนนะขม นี่ ไผคิดว่าตัวเองเป็น อย่าลืมเอาไปต้มกินพี่น้องนี่ อย่าลืมเอาไปต้มกินได้ คิดว่าตัวเองเป็นนิ่วแน่นอน มีอาการเยี่ยวกั้น หรือว่าเจ็บหำ อย่าลืม นี่ละ นี่สมุนไพร ผู้ข้าปาทองคำพาชม เอาสิ่งดีๆมาบอกเพื่อนๆผู้ติดตามให้รู้จักว่านี่คือสมุนไพรบ้านนอกบ้านนาเฮาได้ ขับนิ่วออกหรือว่าให้นิ่วออกจากกระเพาะเยี่ยวพี่น้องนี่ ตอนบ่ายมื้อนี้มาไฮ่มาสวนเลยมาเว้าเรื่องสมุนไพร ให้เพื่อนๆผู้ติดตามได้เบิ่งได้ชม นี่แหละคือสมุนไพรบ้านๆของผู้ข้าปาทองคำพาชม